သာသနာတော်နှစ်2554ခုနှစ်ခောစာတက္ကရာ1382ခုနှစ်တတော်လာပြီကျော်နှစ်ရက်ရန်ကုန်တိုင်းဒေသကြီးကမာယုမြို့နယ်ဓမ္မတိရက်ခွဲခိုင်ရှေဝါလန်၌စင်ကျင်းပပြုလုပ်အပ်သည်ဝါတွင်ဝါပသံဃာတော်များအစွမ်းလောင်လူသည့်ဝိသုဒ္ဓိဆွမ်းလောင်အသင်၏ပင်စမအကျိန်းရောက်ဆင်းရဲခြင်းမှပြုလုပ်အပ်သည့်ဓမ္မပူဇာသဖြင့်အခမ်းအနား၌ဟောကြားအပ်သောကုသိုလ်တစ်ပေငရဲတစ်ပိတ်သာတရားဒေသနာတော်ဒီကနေ့ညတပါးသို့ရင်ခန္ဓာကိုရှေဖုံးတော်သခင်ရှင်တော်မြတ်ဘုရား၏မဟာကရုဏာဂုဏ်ကိုအာယုံပြုပါတည်ကျူဖွဲ့ဆိုအပ်သောဝန္ဒနာပနာမအာတိတဂါထာကိုယူဆပူဇော်ခြင်းဖြင့်စတင်ကြရအောင်ယောကပ္ပဂေါတိဟိပိယပမေယံကာလံကရုံတော်တိဒုက္ကရာမိခေရံကတောလောကဟိတယာနာထောနမောမဟာကရုဏိကတ္တတ္တာယောနာထောဝိနိယမြာစွာတတ္တဝါဤချမ်းသာစီပါလူလာတောင်းတအကုန်ပေါင်းခါသဖြင့်နာထအမြညာခြင်းရှင်တော်မြတ်ဖရာသည်ကပ္ပဂေါတိဟိပိဂရေကဝါအရင်အတွက်သင်္ချာတို့ဖြစ်တော်လဲအဘယ်မေယံရစ်တဲ့တိုင်တာဖော်ပြခြင်းကမစွမ်းနိုင်ပါသောကာလံလေးအသင်ခြေသိမ့်နေကဝါရှိကြသောကာလပတ်လုံးလောကဟိတယသတ္တလောကဤအကျိုးစီးပွားအလုံးပါအတိတုကရာနိဥ္စာပဲခြေလက်အင်္ဂါမိဒ္ဓကြီးမသမိသာနှင့်တထာဇနီစဉ္ညီဟုကျေတိထဝေ50အစုအလုံးခဲ့ရင်တော်မူတော်ကိုကရွန်တော်ဖျားဖြည့်ရန်ဤတန်ကျုပ်ကိုအထုတော်မူရသည်ဖြစ်၍ခေရန်လက်ရှိမျက်လုံးအသက်ဆုံးတဲ့နှလုံးစေဝံကိုရောဤပြမင်းင်းတို့ကတောဘဝဒါနံချိန်ဖန်များစွာရောက်တော်မူကြရရှာလေ၏မဟာကရုဏိကသတ္တဝါများယင်ဝေတာကဲ့သို့တနာရှိခင်မဟာကရုဏာရှင်ဖြစ်တော်မူသောတဏ္ဍနာထသဝိနည်းများစွာတတ္တဝါဤဈာန်နာစီပါလုံလာတောင်းတအကုန်ပေါင်းခါသဖြင့်နာထမြညာထုရှင်တော်မြတ်ဗျာအာနမောယုတိကြောင့်ပြောမှန်ကိုလျော့၍ကရောယုကျုရှိခိုးခြင်းသည်အထုဘဝတုစင်စစ်မတွေ့ဖြစ်ပါစေတည်ကုသိုလ်တပည့်ငရဲတပည့်သာပမာစကပုံထဲမှာအလုံးကြားဖို့ရလိမ့်မယ်ဒီစကလုံးလေးရှိတယ်ကုသိုလ်တပည့်ငရဲတပည့်သာဆိုတာလုပ်တဲ့အလုပ်ကတော့ကုသိုလ်ရေးလုပ်ငန်းကိုလုပ်တယ်ဒါတော့အကုသိုလ်အမှုတွေကရလာတဲ့အခါကျတော့ရလိုက်တဲ့ကုသိုလ်ကတပည့်သားလောက်ရပြီးတော့ကျန်တာတွေကငရဲအတွက်ဖြစ်စေတဲ့အကုသိုလ်တွေကပဲရသွားတယ်ဒီလိုမျိုးမရှိဘူးလားလို့ဆိုရှိတယ်လောကကြီးမှာကုသိုလ်လုပ်ပေမဲ့လို့ကုသိုလ်ဆိုတာလောကမှာကုသိုလ်ဖြစ်တယ်မလောကရင်အကုသိုလ်တွေလည်းဖြစ်တတ်တယ်အဲ့ဒါကြောင့်မို့လို့ဘုန်းကြီးတို့တရားရှိခင်သူတော်စင်ပြိဋ္ဌာန်တို့ရှင်းဥစွာဒါဟာကုသိုလ်လားဒါဟာအကုသိုလ်လားဒါကိုသိဖို့လိုတယ်အခုဒီစကားပုံမှာကုသိုလ်တပည့်ငရဲတပိဒါလို့ဆိုငရဲတပိဒါလို့ပြောတာကအကုသိုလ်မှန်လို့ရှိရင်ငရဲတိရစ္ဆာန်ပြိတ္တာအတုရကယ်လို့ခေါ်တဲ့အပယ်လေးပုံမှာအကျိုးပေးတတ်လို့
Mẹ cha sĩ đã để Agu Đô Căng lô chí sư bí rõ mẹ lô bí rõ. Thầy ạ thầy mà lại bí rõ lý sĩ rõ là đá lô yên mẹ chí đá là Agu Đô Chí đá là lô mẹ lê lù ạ nó nè lê mẹ chí đá là mẹ lê. Thầy mẹ mẹ chí vũ rồi lô gong lô lê gong nó mẹ chí mà rõ chào đó chào ta. Thưa thầy mẹ chí rê chú là áp dịa chí là lô bí rõ. Ở đó biết chí rồi rồi là Agu Đô Chí là không biết. Cô thân là mà Agu Đô Chí là nói chứ Agu Đô Chí trái nhau mẹ chả là không hậu. Kể ra với chí thì tu trái trả lại tu sĩ đó không gia đình. Agu Đô Chí tu bì mẹ lục sơ bà lục nô bà chí thả chí tu bì mẹ lục nhá sọ bìa gà mà tì nô bà hà kể thì ông chú bí mê sư là phía về tí rè. Phía tí rè sư là sư con là đê lô bà yê in nà chí rì bà vân chín chí nì rì thú lô bà sư con yà chít đê bú gù yê an nì chá rì tí lù bè sông chí bí rô mạ sông chá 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 vì đại dương lô mê yà hù tú tà nà mạ chít hà lê lô bà ngá tà nà mạ chít hà lê lô bà lỡ bao nhiêu chú lù à lâu hả bên người ấy của cha sĩ thật là bên người ấy của bố sòng mà là được rồi mau để chú lỡ bao cả người ấy của cha này để chú lỡ bao giờ rồi trời sáng qua bố đấy để chú lỡ bao cả trời đã qua bố đấy rồi đâu nằm vào đi rồi mà người ấy trời sáng trời đã lúc à bên người tôm bông mấy gì làm nhà ở đây cái cá sấu này thế mà ở đâu ra cái thế gì đó, ở bên đấy bông nó đi luôn mà chả được. Ở đó ở đây luôn, ở đâu cả chú bé đấy bông hà đi luôn gì đó, ở đâu cả tất cả những chú bé nhà bông hà đi luôn gì. Ở đây đi luôn đấy mà, số số người là người ấy bông mấy bông, người ấy là nên nên tất cả là chả được. Tại sao? Tại sao nên nên tất cả là chạy đà? Chạy đà đấy nên nên tất cả là ở đâu ra cái lúc? Cái lúc yêu lúc yêu. Ấy đó, ở đâu đó cái này đấy mà, có lúc đấy lưu yếc, ở đây đà, lúc đấy lưu yếc, ở đây thà. Lúc đấy ta nằm ở phía bó là đấy, ở đây thà. Chỉ bỏ là đấy, Agu Đô Sĩ Yê Xuân A, Phá Văn Chỉ Chỉ Yên Đi, Đà Rê Gô Chí Bí Yô Tí Nài Ngà Phá Yá Mà Tí. Thầy Nhà Mô, Nhà Sá Phá Yá Rô, Mà Mà Ngà Ngà, Thá Phá Thá Khá Mì Nì Phá Tí Phá Rà Sá. Nhà Sá Phá Yá Yê, Thá Thá Gà Đá Phá Lạ, Phá Yá Sê Nô Yê, Yên Á Sê Nhiô Rê Mà, Thá Phá Thá Khá Mì Nì Phá Tí Phá Rà Rê, thế bố anh giáo mẹ sửa để chết lúc xong chết đi nên bắt đầu đi rồi bây giờ lúc xong chết hà đó thế bố ngủ bố mà về được sửa là thế sao bây giờ xin lên đi rồi họ cha này nè chân này bố cố đi à xin lên đi rồi mà họ cha này mù đấy thế giờ là lười bây giờ chân này bố cố đi à đi cha bây giờ này thế sao bây giờ thì khen người làm nhà cái đi cha bây giờ ở dưới đó béo này là đâu nó số trên đi dạ dạ cũng nhớ sao vậy mà không xem ông đi lúc đấy á cháu vừa chỉ vì đó là khăm mang béo già ô chỉ còn đi đấy cháu nó cứ vừa chỉ vì đó bắp chân lên men nhả chân lên men chỗ trên đi đó khăm mang béo số già là để xin là không mồm này tới đây này thâu già nà rồi mồm lì vừa tới đây này thâu già nà rồi chỉ còn đi đấy anh ấy tha được cứ vừa chỉ vì đó chú tiền bị đó họ gây nên thâu đó, bị chết luôn. Chú tiền bị đó họ gây nên thâu. Nhà sư thầy nói là, đi đi cha cha của họ gây nên thâu này nè. Nếu bố cô ấy nể tha của chị đấy, tu yết tân nam chết đấy, agu đô yết xoan a của chị đấy, chết nể của chị đấy. Cái đó agu đô sư ra ha. Tại sao agu đô gặp người ấy của phụ đấy? Cái gì nghe bố này nè, Agu Đô ạ. Thế lưu ở đây đã thì xí đá lê xô ra.
ยศสัพยาส่งเสียที่วันนั้นเนี่ยประเดี๋ยวเดียวยศสัพยาปริจิตเลวท่าจุดเดียวเดียวหอกันทุกข์ท่าอาบายโกที่วัดดัดโตนิริโกที่วัดดัดโตอัตติกิโสกัปปะโตอัตติกิโสเอริยศสัพยาเนี่ย จุดเด่นหอกันทั้งหมดเนี่ยประเดี๋ยวเดียวเอริคิดก็ไม่ยอมไปที่จุดเด่นปกุริจาร์เรามาจัตนาญาติเข้าเข้าเนาะที่สถานเนี่ยประเดี๋ยวเดียวจัตนาเด็ดเดี๋ยวสัตยาที่จะหอระหูที่วันเนี่ยประเดี๋ยวเดียวเอเดี๋ยวเราจีฮะเทพนิดเดียวเนี่ยสัตยาเยอะแต่เป็นผมพิมพ์มาเลยเงี้ยจ้ามา เงี้ยมาแต่กบ้าบาลงขยันเลยไหมอดีตกิโสเปลี่ยนรูปไม่ยารอบูกูจ้าลูกไม่ยารอบูลูกยศสัพยาที่สิงห์เอาไม่ใช่เทวรายเนี่ยรู้สังเกตเห็นเนี่ยประเดี๋ยวยศสัพยาเอเดลูกขอรักษาเอเดลูกขอรักษาตั้งอารีเดียมาเรนเนี่ยพยายามสังเกตุตั้งยับชิดปุ๊กุลิปอกเก็บกูเลย เนาะพยายามจะพิจารณาเรื่องมาคุปปะแบบนี้ดูเทวรันเนี่ยประเดี๋ยวอธิจักฮอกินชงนัยยันเลยเนาะยศสัตยามาตุนยันเนี่ยมาดูเลยยันสวรรค์สิอยากเข้าใจว่ามีอะไรเนี่ยยันสวรรค์สิเอริยันสวรรค์เนี่ยสมบัติเจ้า เดี๋ยวเราเนี่ยประเดี๋ยวเราเอรุลูจุดเด่นที่ฮอกินเท่าทันเนี่ยประเดี๋ยวนี้ยศสัพยาก็เสียอันนั้นเราไม่จ้าราศีนะเดี๋ยวเราเนี่ยประเดี๋ยวเราคุลูที่จีจ้าจ้าเอกันเด็กแก่กูชิเมลูอดีตจ้าเอกันได้ท่าสกาวตัวน่ะ ชาจะมโหบุรุษยศสัพยาเช่นเดียวที่วันนี้ตั้งนามากุดุสัยลูกย่อยละอ๋ออะไรใช่ไหมกุดุสัยลูกย่อยละอ๋อที่วันนี้ตั้งนามาชูเสนอไปเลยฮะคุกิสการเนี่ยเจ้าเนาะอับชากลีลาอับชากลีเนี่ยทับยาละอ๋อกูไม่ใช่หรอกคุณผู้ชม สุนุรังก์ที่ไรเสียหายแล้วว่าเมย์ด้วยชิวชาแล้วว่าจังตุตานามากุดุสิทธิ์เนี่ยแล้วว่าพิจิตรด้วยอากุดุสิทธิ์แบบเช่นด้วยแล้วว่าเมย์ยังตั้งด้วยอภิสุรัตสักลิมาไม่ใช่หรอกบุรุษสาเรมาหรอกอาเวกะกอดุกอดีนิจุระนะมาดี สูบยาลีอับชาลีเนี่ยทับยาเราเด็กนี่ยาประมาณนาลีมาดังมาเว่ที่ไรเสียใจมาพิเศษเนี่ยคุณดูสัญญาโน่ถ้าจะมุดดีสักอย่างอะไรเอเกย์เนี่ยตุ้นนั่นมาเอเดลูทับยาในเราอ๋อชูพุ่ยเซนเจอร์เสียแต่คลิจังอุ้มเสียงพยาดีสักอย่างเดียวดีกว่าอ๋อคอนดิชันหรือเปล่าเนาะที่รู้สูรุ่นแล้วดูเดียวฮะ ไปชาได้ท่าที่เราเจอเลยเดี๋ยวสักอะไรมาอัดที่กิสโซ่เลยกูสารุไม่ยารอบุลุจอยเปลี่ยนรู้ไม่ยารอบุลุจอยเนาะอินคิวอะไรบ่เสียงการจะคือเสียงวันนี้ก็กูรู้ไม่ยารอบุลุจอยคุกเข่าสโลเชนเนาะกินสารโยกันเนี่ยประเดี๋ยวเนาะกินสารสุระอินคิวอะไรบ่เนี่ยกูรู้ไม่ยารอบุลุจอยเนาะดูสูจัง อันนั้นลูกเอ็ดดีบร่าเปลี่ยนลูกไม่ยารอบูดาวจะตัววีที่เราเยอะสุดยากอากุดูรีเนี่ยประเดี๋ยวลาบีดูเดียวตอนนั้นมาพิจิตรอากุดูรีเนี่ยประเดี๋ยวลาบีปีที่ช้าจะทุกคนหัวใจเราอากุดูสุดาดูเรียตอนนั้นมาอากุดูเนี่ยอากุดูอากุดูบูชูเซเนอไปลูกมาอากุดูบูเมเนเดไปลูกมา สิ่งที่มาผิวเส้นเนี่ยไปหาอารมณ์เนี่ยไปหรอแม่เนี่ยไปหาอารมณ์ยาก
Tajamulu kudu lobiro, abudu pshite hari kashi. Pabino di lupshi adalo lu, lilo shi. Kata papa nikama nikram balo na mausaki. Tua kram balo na mausaki. Aku tu lom ni dek di senjang yang kemer dek pukul yang fahar dek. Ku aku tu lom ni dah gobe. Aku tu lom ni dek sudah mati dek. Mati lah tu selau dek. Terusut. Tehi kamehi domi do ekita doa dapati. Bilang kaya dek luha tegolong. Pudwadalu, dekolong juan dwadalu. Kalau dia luya dia, jubewi suena, duka yaubi. Dababara kata maanya sabya kata. Loka ma, mahala sura pagu. Sila nyan kemere pagu ya, yada wakin pahala. Yaya ma, adi nyangu, shidwa matadi dwa jau. Agudu pshipi melu, agudu gu kudu tenne, kudu gu jaro agudu tenne. Dikini kima, amitama chasya kaone te chasenaji. Agudu lom ni te poguri, swadu panari pada amu piu ni te poguri. Kudu yare tenno loda, agudu mandi lo loda mogu. Kaccha bira jenna puzore poguri toa meji, yasabhya lete nunga. Tadak jiddi swashi. Jiddi pūdho re dheme. Tava sdoka yiddu. Tava athaka yiddu. Tava dhataka yiddu. Tava tataka yiddu. Palau dharo so. Atesu shippūdho muga palesu. Tadwari tatare. Kayaanle dheka te chaydonga jippu eri itsura. Shinshasa ola ke. Tanahnya pukuliga, siapa yang dijemba, itu pusara dahulu, terus nanti, nafsu yang itu pusara. Tapi setuju Yesus lah, bahaya dahulu. Nuaga setuju sah, legu, lesan, legu, legu. Nua legong, kadai cemen, nua legong bangai, si legong bangai, tu legong bangai. Eh, tapi pasan dah naik ni luja, luli awak apa sih? Oh, tapi lo, eri tuin usah, jiplemo. Dan yang sahaja leter donga, aku dah macam kisah je lo. Alun jauh jalan ni. Eh, macam di tang macam yang macam ni, begini jauh ni, kau dah lama ni sa. Eh, macam di tang macam yang macam yang macam. Kukui le ay mati dao man yao mati lui shi gong shi kha nha. Eri ay mati mati kha nha. Di ay mati yere ya chi ya me gano wa me. Di ay mati chu se ma kao hu yere ya chi ma pshin. Da bin yere ya chi ma gano wa. Si pu zong a. Piyin su ra ta nai no. Nya yi ji pu zong a mo ta wa ta ta ka. Si akong di yang ta ya me. No akong di yang ta ya sa ta chen po. Siapa yang cuci lebih lor? Tak, alu dah nak lu sumbi lor. Siapa yang lu dah ni? Nasib yang lu cakap alu lu dah. Jenya lu kau, jenya lu. Sekarang orang jasa sura kan nara cedoja. Jasa lu, jasa lu matau na wenye. Sata biro pemandian jen lu kau ni dah. Jen. Jasa, siapa kama? Siapa le sahaja ni dia, jasa, jip. Eri jip puso musuraria. Kecuali nama alangku kisah ke. Nasa dia aga usang biru. Eri seni jip yang gua. Turut dengan ni mah hokai, ni ram hoku. Jip puso muiya makan yuri. Elu jip puso le pueriha, makan kamu. Aku juri cipte, di aku tu ye juri u kaya me, ni sabda kurang ha, hoga lu.
Now so jara. India naga ma. Hindu re taiwai ma yipu so musa piakweta. Piakweta vira kujara. Pagong liu matapu. Ahenda. Manjinsaya bu sore teya chonga vira. Now so ma tadalu sare anitate kuti on yaw. India naga. Bidu shige. Tajamu ngawati lare ma nyasabya. Ye chisum panadi pada wiramani te kabran tamari abe surabu. ชิคามิโรฮอร์ไอ้ยี่ปวยเลยดูดิช่างอ่างลูกที่ฮอร์แต่เนี่ยไอ้ยี่ปูโซเร่ปกุริฮะบาดเวลเลวจาระเราโนเมลูชินตุโรเมียนกุดูยาเชนุลอดะกุดูยาเชนุลอดะไอ้เราเส้นลายะทรัดิชันมากุดูยาเร่ลูกเส้นลาฮอบโยลาเฮราชิ อะไรเส้นลาฮอบโยเจียกุดูยาเร่เราสมว่าสิบปูโจลูชิ่งก็ยังดูรีบอยู่เดลูกก่อนเดือดสุดเร่สมว่าอวาระสกาปาดาเดียเย่สมว่าชอบสิบปูโจมุลูกไอ้ด่านลูกยังไม่รู้ไงจะมาส่วนรู้มั้งลูกรู้มั้งลูกก็ไม่ใช่ลูก ตัวเราก็ไม่เช่นเราเลิกเด็กเลิกเด็กคนดีกูดูเลิกมาเพี้ยนแล้วเลิกสิ่งเช่นอะไรมาเพี้ยนกูบอกสวัสดิ์ช่วยเอ๋มวยมวยลีเลิกทาร์เร่สิตาดาวลูกสิ่งว่าอุมาณามาตีอ๋อตาดาวไล่ลูกสิ่งอเมียยี่สิ่งดาวอัตโนม จะได้เป็นจำอะไรหรือจะเอาไปเปลี่ยนนั่นจึงเลยโดนเลยเว้ยมวยนี่ระยะตาลีอะไรชูเลยสิโรบอกอุมาณามาตีเช่นลูกเต่าเลยชาวเลยยาวตัวอยู่ดูดูข้าพี่เราไอ้สิ่งเราสร้างอะไรไม่ดีสิ่งเต่าเห็นตีเมื่อสิ่งสิ่งของสีเด็กปกติอย่างสิ่งท่า แต่ก็ได้ใช้ชีวิตปกติอยู่ดูว่ามันต้องตีเจนี่รู้ว่าเราต้องมาบอกเนาะตีเจนี่รู้ว่าเราใช้ดาวตีราชีดาบอกดูว่าตีเจนี่รู้เอ๊ะจำมาไม่รู้เท่าไหร่ดาวเด็กปกติฮะใช้มาไม่ได้รู้ดาวเอ๊ะเราเว้ยกูตัวยาเด็กลูกสมมาอวาระนั่นยังเจ็บกูจำอยู่ปีอ่ะแต่กูตัวยาเด็กลงงานจะคืนนี่เลิกจ้ะ เขาเนี่ยเชิญเราเลยไอ้เรื่องเลวยาเยอะจูเปมุยศัพท์ยาเป็นหัวเราะปานาดีปานโตอาเตวิโตภาวิโตบาหุลิกโตนี่เรียกต่างวันนี้ก่อนยศัพท์ยาโคตรทับวันนี้อ่ะชีปานาดีปานตะอัมบูฮะอากุดูฮะอาเตวิตะซาโลบี ภาวิดะตัวบีระเลวเดบุลีกระดะเจนยิ่งทัดทัดเลวบีเลวส่วนเนี่ยนี่เรียกต่างวันนี้ก็เงียบออกมาพิเศษในเนี่ยเรื่องที่เรื่องสานะต่างวันนี้ก็ได้สัมบูมาพิเศษในเนี่ยเรื่องปีตะต่างวันนี้ก็เจ็ดจับออกมาพิเศษในเนี่ยเรื่องยอดตาวดอลลหุต่ออับไปยุกัดต่างวันนี้ก็ อ่ะพอสูงอ่ะเจ็ดคลีเนสูงอ่ะเต็มดูได้เลยฮะปนัดดีบันไดพอสูงอ่ะเจ็ดเต็มดูใช่ไหมแล้วถ้าเดี๋ยวดีดูพอถ้าแต่มันก็นั่นหลังยาวนักคือจะสอบยาเช็คดูจะไม่เอากูดูเลยดีดูไปบอกถ้าเราลอกกันดูเลยฮะถ้ากูดูแล้วถ้ากูดูแล้วสุดละพาละปกุยดีบุ มาดีเราตัวเขาเนี่ยเชิญเราไปเล่าดาวไปเขาเชิญรู้ว่ามันเล่าบุแต่เจ้ามุ่งยศเสียดีดีตนาเรามาแต่ถ้าป้าป้านิกันมานิกระมบาลอนาปุสตีสิ่งต่างๆเกิดไม่ได้ดูดีเอาหาเลยคุ้มหัวทารีมาเก้าหนารีอากุดูรีเล่าดีเหงะงาอากุดูรีเล่าดีราวานาลุไม่ได้บูเลยอาจจะไปวิสุมาอเมริ อัลลูลีเนี่ยเดี๋ยวใครเอาถ่านเดี๋ยวเราสรุปแล้วเนาะอีเดี๋ยวจะมุลุคนนี้เราจะดูยัง
ดาคุดูลาดาอากุดูลาสระมามากางานดีสินาเลบัวไม่ได้มาเยจิลูกว่ายาลาลูกสิยาสับยาหอดาเรคุณลุงกูแข็งอะไรหอดเลยดาดูว่าชาวเรือมีอาวุธกูตั้งแต่มาสวัสดิ์ไอ้ชายบีโบด้วยวิสุลุสิ ก็แค่ขนาดนี้ขนาดมาไม่หมดเชียวกับพี่บีสุรุษย์ตอนที่มาเยอะกับพี่ไม่ว่าห้ามยาบีเน้นแต่ดาวน์ลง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 ยามยาบุกูพี่กูขันสุระว่าทำไมพี่ชาลเนาะแต่จะไม่ปกุริโอมาขันยาบุลาสุรุษสิ่งที่มูบีเราขันอะไรบ่สวัสดีบีบุกนักเก่งเนี่ยเราปูระบ่เนี่ยเราปูมาบ่ก็มีด้านสุดเรามา อากุดมีอะไรลุดยาวๆเลยเนาะอับบุลีเราคุ้มเสียทั้งหมดทุกท่านอภิวาขันยาได้หรอเราเดินดูเองจะเดินดูว่าอภิวามขันยาบูเด้เอ้าเราบอกละพาละฮะกูก็เลยมาอุดหันเราหนีเราหมกหันเรามาไม่ได้บูเด้อาจจะเสพปอล่าลุส่วนเนาะนี่ลองขันยาเดี๋ยวเราขัดด้วยวีเด้อที่เด็ดนาเรามาเยอะสักอย่าง พระกูจำอยู่บีโร่ห้องใหญ่ๆเราหนุ่มสอบยาสอบยาเล่าเช่นมาเลยเว้ยอันนั้นสูงเลยเช่นนี้ดิทุ่มไม่ได้สิละรู้สุดละแต่เข้ามาเว้ยสิละเว้ยปัญญาสิเรื่องเนี้ยปัญญาไม่เรื่องอันนี้เรื่องสิละอีปัญญาไม่เรื่องปกุยเลวยากาศจำอยู่ปัญญาสิเรื่องปกุยเลวยากาศจำอยู่ ปัญญาไม่ได้ปกุยอตุยกัตจำอยู่ปัญญาสิได้ปกุยอตุยกัตจำอยู่ที่นั่นมีว่าป้องสารุยานัยเนี่ยอันนี้ทำไม่ใช่หรือยาสาวยาเล็ตเพียร์นั่งสังหารเนี่ยเตรียมตัวเงี้ยเลยนี่ยาจีบอ๋ออาวุธที่มีอยู่เสียงมันจ้าอาวุธที่มีอยู่ก็มีอยู่วิรมยาสาวยานั่งสังหารเนี่ยต้องนี่แกเป็นยามาตลอดใจมันอยู่ยาสาวยาเสียงมีอยู่เราเรียนสาวลูกท่าเลย นี่จะเราจองดาวมาตลอดใจนี่แหละสิบหัวไอ้ดาวที่มาเราเนี่ยสองอย่างใจนี่ใจเตรียมตรงแค่ลูกพยายามใจเตรียมตรงเนี่ยดาวที่มีว่าลู่เรียกอากงโน่ปัญญาสีดีจีเวพิจารณาละลู่ยินจีดีจีเวพิจารณาละสมชิบหัวรู้สูรุ่งไงเดียร์ยังยี่เว่ยยังยี่สิบเว่ยไอ้ยอน ภาระเนคขะตะสุเรตรูมาละอะไรเนคขะป่วยริชิตเนคขะป่วยริชิตเป็นเนคขะเนี่ยด้วยบาลุเป็นเนคขะเนี่ยด้วยบาลุเนคขะอะไรสวัสดิ์ลาจีเนมาตาลูนาคาเลนดาร์ของพ่อ Luna system. Lane pada biru. Di laji lagu. Kau ingat? Monsur laji aneita goce biru. Luriya yati praja. Laji ni surah. Tua. Lama asai apain sacau khusyid. อารมณ์ที่จะเลยเนี่ยนั่นเตยนี่อันนี้สาวิโรลาค่ะแต่ว่าลูกมันมีเลี้ยวเนาะแต่ขาดเลี้ยวเลยจีเลี้ยมีเงาในยันนี้ส่วนมีตัวยันนี้จะเราประมาณการเราชี้ดีหมดละตัวยันละคงมีสาวตัวยันเราส่วนละอะไรอ่ะสิ่งเลี้ยดคือปอละไอ้ที่เลือกสิ่งปองละมาไอ้เราสิ่งกูกันลาลูกคนไอ้ที่สิ่งปองจะเสียชอบคู่จีด้วยส่วนละไว้เสียด้วย ฟูมองเลยดูคอร์วันตัวแต่เมื่อเราลาบีนี่ทวดเดินลาเลยลาบีจะเรียนนี่ทวดเดินลาโบวันเสร็จเลยกลาบีตัวเลยลูกจ๊อสักเช้าเย็นสุดลากลาบีใส่ไปสักเช้าคืนนี้เอริลาบีนี่มาแต่ละเนี่ยแต่ละมาดูแต่สองละเลยสุดเลยสิใส่กระดาษนักขันเนี่ยลาเนี่ยหาสิ่งที่เราทำ
นามีเนี่ยสิทธิ์ระนักขันเนี่ยเชื่อมีรถทรัพย์เอ๊ะตะกุลาสโลเชนสิทธิ์ระนักขันเนี่ยเชื่อมีรถทรัพย์พม่าจักรเองก็จีตะกุลาก็สาสิทธิ์ระนักขันเนี่ยเชนเนี่ยกระสุนลาจารวิตาคานักขันเนี่ยเชนเนี่ยแต่จะมุกกระสุนลาโก้วิสัตโลขอจ่าวิสาคาวิตาคาสโลจะกล่าวโก้ ยาตชาในงานนี้มาต้องโน่นเนี่ยต่างงานเพศะแต่ว่าเพศะเป็นไงเพศะก็ส่งลาวีนี่ไปเจอนักขันเนี่ยนั่นไม่เป็นไรปาลีภาษามาเลยเว้ยกุลาโรปาลีเลยเสด็จเราขอเลยปาลีเราลงเสด็จเราในขันเนี่ยลาวีหาเช่นลาวีเนี่ยเช่นวิโรจน์เราเสด็จเราในขันเราขอกระสุนลาจารวิตาคานในขันเนี่ยเช่นวิโรจน์เรา วิตาข้าสักกระสุนละในยงลาจารุสิทธะนักขันเนชินีเดจังในยงลาอุสิทธะลูกคอยวาโซลาจารุอัตตังลีนักขันเนชินามุอัตตังลาลูกคอยเอลุตุลานเนตุนักขันนั้นไม่ได้ชีรุอ๋อเอรุลูนักขันที่ยินนั้นไม่ได้ฮอดอ่ะเอริเทมัยพม่ามาดาวสีเดจมาเอจี ทศมุนลาบีสโลเชนอ๋อทศมุนลาบีฮะสรณะนักข่าวสบิโรทศมุนน่ะมหาดีลาบีเนี่ยมาหมหาดีลูกเดือดลุ่นยังไงสิใช่มหาดีโหช่วยดีช่วยเลยมาดีมาเลยเล่าจาระดีสิเลยบอกเนาะอะไรทศมุนลาบีเนี่ยเล็บเช็ดเช็ดเช็ดเลยบอกสาเรมาเราเป็นเป็นล้านลูกเราไม่เดียวพันล้านนักข่าวลุ่มไม่ดีเย่ เวลานั้นเป็นเช่นบาร์เร่นักขับเวลานั้นสิเร่ตัวสิมาส่วนตลาดราคานักขับเวลีเลวจ้าเนาะผู้ชอบเวลีเลวจ้าอะไรเท่าไหร่ว่าที่ตัวกู้เวลีหากันเลยไหมมีอะไรสิเก้าเนี่ยหาสิ่งหนึ่งมาเก้าเนี่ยหาสิ่งอะไรเดชุนนักขับจ้าเราดูเรียบมาเล่าเลยสิบาลันนักขับจ้า รู้สูญยาอะไรนี่สูญบาลูรู้สูญภาษาการยุยงมามาสการีเปียวจ้าไอ้ไหนไอ้ไหนไล่ดีรอยุยงมามาสการีมาเจ้ามันนาดาสการีเปียวจ้าเนี่ยเฮ้ยตัวจ้าวารอสูญภาษาลิปีไล่ลุชินชัดตัวจ้าไอ้สัมมาปีมาเช่นเนาะมหาดีอดีเปียวจ้าเนี่ยเอ้อสารมารออัตตาบีวาสาสุระดูจาร์มาเจ้ามาเก่าเนี่ยสการุเปียวก็อุดาด้วยจีเนาะ ดูจาร์มานาทองลูกมาเก่าเนี่ยสกามิวเดียวเปียวเลยเยอะมากมาสกามิวเดียวเออไอ้ไหนไอ้ไหนก็ประสันปีเลยเด็กขาดจาร์อันนี้ประสันยูบีรอเต้าซาเปียวมาจาร์เป็นเนี่ยจาร์เราสุขเนี่ยจาร์เฮียเล็กแท้ก็ยาสวยยาดอกมาเว้ยอีพี่อาวุจินยูเร่ต่างกันมาดีกว่าเสียงยาลูกส่งงานมาจ้าบ้านเนี่ยดีคนเนี่ยเด็กเจ้ามาเวทเรียนเต้ามาสกีรอส่วนเชื่อบีรอเจ้าปูจาร์ฟังเรื่องเรื่องส่วนนี้ คนนั้นรู้ไม่ดีอ่ะมาเจ้าว่ามันนาดาสการีเสียสูบีรอแต่มีลมหาองค์เจ็บเจ็บเช่นไอ้รินเดียมาเสียเลยกี่สามสิบพอมาบีมาเลยว่าเนาะคุชัยมาเย็บเป็นเนาะยามเช้ามาบอกแต่จะรู้ยังจะรู้เป็นขันดีจ้าเป้กูไอ้รินบาลันเนี่ยครับเป้มาสโลชินเสียจะไหนเสียเนาะน้ากงสุธามาไปยัง เสียจะนั่นเสียเจ้าจะนั่นเรียบเบี้ยวมาเจ้าว่ามันนาตาเรียบเบี้ยวบ้างมันเปลี่ยนเบี้ยวลงไปยาอาข้าวตัวเสียไอ้เรื่องลูกเปลี่ยนมิวฮะเต้าชิมมิวมาพยายามชิมในเรื่องกูไปดีเปลี่ยนมิวเช็คเลยเนี่ยคนนี้ดีดีดูดีฮะทุกข์ใครอยากจะเลยดูรอดูกองดีทุกข์ใครอยากจะเลยบอกคนนั้นก็ดูไม่ดีก็รับเบี้ยวจ้าเลยบอกไอ้เอริป่วยจี้เย็ด ตั้งแต่ทารายกงสงตัวเรามาอารมณ์หน้าชั้นนาบีเนาะพยายามมุ่งสิ่งต่างๆนี่สงบยังเว้นใจแล้วสูเลยอะไรที่หันไปเดี๋ยวนี้สักอย่างฮะฮารุสันปมาทะมันนุยงจันดีพาลาโทมีดีโนสันเอ้ยอดีตเนี่ยน้องก็ลูรีก็เส้นนั้นเนี่ยไม่ได้เนี่ยจ้ะอดีตเนี่ยไม่ใช่เด็กปกุริฮะ อภิโยบาลเราได้อายุท้าวีรจุฬาณิจาระแต่แกกู
Hadidhan Siddha Pogo Madhane, Appama Densa Ledhavi Thanan Dikthangwa Rakhati. Kamboshira Sainshwe Yaranago, Mabjau Mabjau Aung, Tayyutaya Dongyau Leniyama, Tainthada Luwe. Hadidhan Siddha Pogo Rega, Kudu Kamboogu Ammayare, Troye Kamboshira Saita Lekoma, Dilu Kamboshira Yaranago, Kambothajane. ดูไม่ได้ก็เราดำมุมทางอุลุที่รู้เปล่าแล้วลงกันมาอากาศเนี่ยสูสุดเลยดิลูดงด้วยนี่แกก็มีอากุดูโลกะอากุดูตัดกะกุดูเทียนบีรอโลกเดอากุดูเรศีเดอากุดูเทียนบีรอกุดูโลกจาระศีอากุดูกุดูโลกเทียนบีรออากุดูเรศีโลกจาระศีสวัสดิ์ อากุดูพิเศษไปไหมลูกกุดูลูกเทมันนี่เลยยาชีพาเลลสโลชินอุปมาบีมาเลชีดังเลยอายะไว้ตัวบีโรอายะโกตะกาขันนะฐานะก้าวหูลูกดังเทนอตัวบารุนตะกาเบอายะใกล้เดตะกาบอเอเดอีด้วยตัวนี้บีโรเวจีเปย์บีโรจันเนลูกดีกว่าอายะใกล้ เอ้ากูตัวยาเดล่าลูกส์แกกูตัวยาเอ้าเมียวเปล่าแล้วตัวอากูตัวรออากูตัวเวรแต่เมื่ออากูตัวกูจะฆ่าขังจะฆ่าขังเนี่ยลูกเปล่าเดี๋ยวเอ้าเนี่ยโซราชีดีเลยยังกูยังดูเรื่องข้อเห็นตัวดีเลยเจ้ามาการุขอดีเลยเจ้ามาการสุดเลยเดี๋ยวเวก้าฟูนี่เรียกวินิจันเนี่ยมา สัอาหารในปัตตาวีโรข้อเลี้ยงยูชีบอกดูได้เช่นพี่ว่ามั้งสิยาวะกาลิกายาวะกาลิกาสระมันเนี่ยอายุเด็ดเด็ดเชิงอาสาวีโรมันเด็ดเชิงอัตเวนอาสายามิอาสาฮารามิวยาวะกาลิกาลูกข้อแล้วอพยพยามกาลิกาโรยาอุยันยันนี่ไปเชิงเม ที่เด็ดมาเจอเสียบุยาอุยันเฉยมาเว้ต้องสอนยามะฮาริเชนุยามะกาลิกาลูกขอเลยเอ็งเอาลูเรียยามะกาลิกาอุยามะกาเลยพ่อยี่เดียจะเราเชื่อบอกเนาะเชื่อเย่บอกเชื่อเชนุยเซนเซนอตุมาบอกเนาะตัวเล่าเต่าเดี๋ยวเล่าเต่าเอ็งยามะกายามะกาลิกา แล้วนะครับตัดหักกาลิกาสุดะบาลุสิทอบัตตุปยาเยรุตะคาเกรุติลูฮามิโอริอุชิโนะซีรุทาริโกตัวตะคาพงิริกะคันทาโลชิงคนเยตินทาโลยะคนเยตโนโลยะเอราจารอตัดหักกาลิกาลูกขอเลยคนเยตโนเป็นกุญชีปิสีเดอ๋อตับีนวานิจันเตลันมะทุพานิจัน สีทบายเยสีอุเยปยาเยเตนเลเยเนาะเอราดีกูถ้าสีลูกคนตัดอะไรกันแล้วยาวาสีวิกาสุนารอมาจำมาลูกตาวาเรสีดีจารอตะขากะขันทายจะตะลงทาบอยาสีสุนารตะขากะขันทายเป็นเช่นพี่ตัวนู้นยาวีดูยาวาสีวิกาลูกคอย เออพวกนี้เลยตัวมาปีสี่เนี่ยปฏิบัติอะไรลูกชีตัวมีสารุยาเลยปีสี่ตัวมีอะไรปีสี่ดูตัวมีใครนะทำไมเราโม่เนาะสาธยาดาวสยามทำไมเห็นโม่สันสวรรค์เห็นโม่นี่มันเนี่ยสาสามเอ็ดดีเลยอะไรก็ยาวากาลิกะอพยพยามกากะยามากาลิกะทว่าสีอุซาร์เซฟิตตัวเนี่ยฮาริกะตัดหากาลิกะ แต่แกกูมาจำมาลูตาวาเรศีริจารยาวาสิกากาลิกาลีวาลูกขอเอริเทมยามากาลิกาอุตวาบีโรยามากาลุสุวีโรตัวน่ะอ๋อโอ้ยดิชอยนูฮะนูโตเอริยามากาโกทักฮะคันโนชิงกุดูยานาลาลุสุวาโตกุลูเดะลูฮะโอ้ทเพดากู ก้าวยูชันนาปีสีดาลาโดมุมก้าวยูผิดปนสีดาลาที่ไม่ก้าวไม่จีบ
ငါဘာတိလာကိုချိုးပြစေတာလားငါဘာတိလာကိုလုံစေတာလားလို့မေးလို့ရှိရင်ငါဘာတိလာကိုချိုးပြစေတာပဲအဲ့တော့အကောင်းကိုဖြစ်စေတာလားအဆိုးကိုဖြစ်စေတာလားဆိုအဆိုးကိုဖြစ်စေတာဒါကြောင့်မလို့အဲ့လိုမျိုးဟာလူတွေမှာကုသိုလ်လုပ်ထင်ရပေမဲ့လို့အကုသိုလ်တွေဖြစ်တယ်ပေါ့အဲ့ဒီဌာနမျိုးကအကုသိုလ်ဌာနလို့ဒီလိုဝိနည်းငါးချက်နဲ့မှာပြိဝါဒဆိုတဲ့ဉာဏ်နဲ့ဒါအတိအကျဆိုထားတာရှိတယ်ပေါ
กูดูมีอาวุธกูดูเอริกเข้ากันได้กูดูยาได้เลยอยู่ซาเลยอยู่ซาดมาเลยเนี่ยสิเด็กอ๋อกูดูรู้เชียร์บีอากูดูมาพิจารณาจันนารีเลยสิเด็กอากูก็มาเบียร์รัวเนาะมีอุดมีเนี่ยเอขันนารุปารุปหายบ่เอริลูอากูดูมูดเดี๋ยวพิจารณาเดี๋ยวกูดูอากูดูสุด ข้าชาบีรตีบุลูเลยกุดูอาวุโสนะเพิ่มมาพิชชารู้สุรานะตีบุลูเลยแล้วถ้าเรากุดูลงงานมาเวกุดูลงงานเราปีรอกุดูรียาตัวจาระสิโอ้ยเราไม่ต้องเล่นเล่นเดี๋ยวมาเล่นเต่าเย็บยาวเพิ่มมามหาธรรมิการามะช่วยเจนไตมาอีสุรานะสิอะไรมา ช่วยเจนได้งาได้เสียนเอาตั้งบีรอท่าไม่ต้องเมงอ่ะมาเลยเต่าเย็บยาวเพิ่มมาอะไรสองในจริงงาได้เต็มบีรอวันเล็บอยู่นาก็ช่วยปูตัวได้วันเล็บนามาช่วยเจนยาสุรานะสิพม่าเดียร์เลยช่วยทอดเนี่ยอะไรยาวอย่างนี้หัวหน้าเจนดีหน้าเจนช่วยเจนได้ยังที่นั่นเลยมาเท่าช่วยเจนสิเด็กเป็นยาเจนเจนช่วยทอดทำไว้พม่าเดียร์มีช่วยมีกู เอาเด็กพม่าเรียกเลยกูชีวิตเขาจะเต็มวาระเลยสิไอ้พม่าลูกยูเรียเนาะพม่าลูกยูเรียเขาอีรุตีโอมาเนี่ยเรื่องอะไรดีจ้าเรามาชีวิตเรียกจ้าเราอย่าเป็นเลยตัวชีวิตเรียกจ้าเราอย่าเป็นเลยฟิลิปปินส์จ้าเราพาวท์ท็อปเฮนี่ยากลาเรียตีโอกลาเรียจ้ากงกลาเรียจงกลาเรียอันดุข พม่าจ้าเราสวีเดสวีเป็นยาวบาร์เลยรูปบาร์เนาะก็เป็นจ้าเราตะจีเดค่ะแต่เมื่อตอนเราก็ว่าหันอะไรตะจีเดแต่เมื่อตอนเราคุยเรื่องลุยเรื่องอะไรปานิปานิค่ะเนาะอะไรลูกข้อจ้าอะไรมาพม่าจีก็สวีทัศน์อะไรเขาโกลเด้นแลนด์สระเขา เชื่อว่าตัวนับบุญมีสุดาเลยพม่าเบียร์เจาะละพม่าเบียร์ที่ได้ก็คือตัวนับบุญมีอารมณ์อะไรตัวนับบุญมีก็ยังมาโลเวนจะขันท่าจันทร์สุดท้ายเด่นนั่งงานยี่จีก็สุดที่เด่นนั่งงานบ่เอ็ดลูกพออีเรื่อยเรื่อยเย่ที่นั่งงานมา อ่ะคุณลูกเชนี่ดีเก่าเนี่ยเชนี่ดีเก่าเนี่ยเอรุลูกเชนี่เก่าเนี่ยเท่ไหมยามาลูมิโอรีฮะที่คนอาบยาวเลยช่วยเจนนี่อะไรบอลยาได้ยาได้เนาะพยาวรีเลยเจนบ้าเอ็มโนเมนเลทเอกะเอริช่วยเจนยัวกะเวลามาอันนี้ทายเก่าเนี่ย เสารอยีดีวะเสารอุซาเดล่าเอริเสารอยีกูไม่ต้องเมงอ่ะเป็นบีโร่อันนี้ดอมยาวเพิ่มมาถ้าชอบกูอารมณ์จะวิจารณ์ของวันนี้ช่วยจริงกายสักอันนี้เอเสารอยีไม่ต้องเมงอันนี้บีโร่ช่วยจริงนี่กายช่วยจริงกายสักบีโร่ขณะวิมลลบีโร่ปีถ้าแต่งับยีดัดเดลอมยาเลย เออเสาร์เราเยอะจะมาสมาร์โรดูดีได้ไหมชิญูเวียงก้าวเนาะนั่นเราก็สุนีเราไม่สนุกสิเพียงนั่นเราก็สุนีเราเนี่ยสิช่วยจริงก็ตั้งอะไรใหญ่เป็นอ๋อสุนีเราเนี่ยสิละชีวิตว่าเป็นยังไงละสุนีเราอารมณ์จะวิจารณ์ไหมสุนีเราเนี่ยเป็นแบบนี้เปล่าไหมสมาร์โร
Saroji, amici, oiroye, ubezesiai, amici. Nandoma, sono nere, malia dangari upin. A good yaduri poti mabo, varvenwa, sono nere, so. Wimodi sono nere. Sono neka. The chokuan lady, kaliri, so. She, Yamia Yachin, Dora, the Vashima, no? Kuma Dora, Mogu, a minomini letter on a Dora, Bolonzo in Dora, look short, no? Bolon Dora, minomini letter on a little Dora, Bolo Tarozo. Even Dama, Jinji, Senjinako. Kinda downloaded Senjinako, Sechave, Senjinako, a swaging ship be your time. Tavajan, Eri Sendraja, where? Sing at the land of Sobila, Eri Guru win. Matu on Lord. So, Senegal Yaga, David, Arima. Home long to my solo, a little loaded it. And send me like the Boguri Pura to get a chip in the Pura. Sing at now so be like Tavajuan, like sing at now so be like Tavajuan like it. Now, so Jarro. Now, the food already got my low tone to them. The big phone and the big group beat on it. Senior and Lammy to Trapiba. You know, many are the Wajalo Yi the Red Elma. Huh? And look, you're that Jawood in me, you know. You hear Levy, Majamja, Sonny Lawner. Edima, could not be a red Shujin Sierra or Yiga Navido. Suddenly, to some, told Kit Woody. Do suddenly, and Namega, who do the bang a year by the Saran? I never did a year at all, so to say. To kick up, he are wearing a better deal, a year at a Saran. Sarah, you eat a gavial little boga barrows. The knit the car, Nayesha, do your payaway. Yahweh, so we are Jimbaja. Well, and the wind in it. No? Yahweh, look at Jimbalida. Yashikura Lusa, Madame Nelly. Yahweh, we're going for you to don't me like that. Yahweh, solution. Yamajima, what dama? Don't you see that? No? Yahweh, that a dribble muit had a work. Yahweh, look on it. A cookie got a do a do, nice anybody name, till we see a go, no? Could it all be that they see in Shimabo? Hey, I went. Now, Pony Day, Tangade, about 10 look, who's our account? Pre-war salty, pre-war dazzle, buying charge a cook, and like, done tired. Better look, done time video. Just Saudi, pre-war Saudi, surely that in my lover. Any pre-war Saudi, would you wait at a work or a woo look for it? Hello, hello. What here, new music, no? If you don't go get what? Joe Murebo, you are here with us, and with us are a teacher, the other yard don't do. With us are. พระยาเวสวยเวลาซะจะอะเมคเอ้เอริโลกุตุโซบิ่รอเลุเตแท้เมอกุตุริยะปาละอกุตุริยะปาละอกุตุโลเตซะตะชั่วงาอกุตุไม่ชีวูโลติโลเปียวกองเปียวเลยอกุตุผิดเตซุเนหามาตูอ่ะโกไทไตจองชิมวันไซตูเดตูดูเวไอ้เลโก กูไรตัดฮะตุนยาโอตะไคนาออราเปยดาเนาะอะตาริออราเปยดาบะตะไบดาซอออราเปยเมกวากูซีมาตะบีดาเวราจองเกซะมะฮอกูออราเปยดาไม่ลุฟูเนาะอะนอเรทุกะบาโรซอโลชิงชิมวันดาไตยชิมวันดาแลปามาบ่ What power with the water? A da power with the water, which you want. Say two day, Bamano, you'll say that the water.
ดูเลยตัวดูเลยไอ้ที่ปกุเลวอุจจาระหาอะไรก็ไม่ใช่ดูเลยถ้าละพระบัณฑิตจังใจเลยนะสูเลยพระบัณฑิตจังใจมันไม่สูเลยเนี่ยเปล่าเลยสักอะไรก็ไม่ใช่สบายดูสาธุเนี่ยตาดูอ๋อตาสาเรลูเนี่ยตาพอเรลู ก็ชอบอะไรอีกอย่างไม่รู้อยู่ซาร์ลส์ซาร์เรลูเนี่ยตัดเด็ดลูอากูดูพิจารณาจริงฟิฟตี้ฟิฟตี้เลยงาเซงาเซ่ตัวที่ดูพิจารณาเอร่าเชิงว่าดามอะไรจังสิฟิฟตี้ฟิฟตี้เว้ยอ๋อตัดเด็ดลูกะงาเซียใครนุ่มปัดเด็ดซาร์เรลูกะงาเซียใครนุ่มปัดเด็ดเอร่ากูรู้ยังสับยันเล่มขาเข้ามาขา เอาหนูเล่นมาขันเอาหนูสิโร่ซึ่งอาชีพว่าตัดเด็ดลุยเสียดันเนี่ยซาร์เรลุยเสียดันเนี่ยทำยังไงสิเว้ยเอ็ดคุณรู้สิครับว่าไอ้งานเป็นตาบาดีสุดเลยเสียชีวิตเนาะตุ้งเล็บปามาบ่เอาน่าเสียเนาะเอ็ดเราโมกุเสียดุยลุยเวซาร์เลยเนาะเสียดุยลุยเวซาร์เลยอาตาเองก็เวซาร์เลยเอ็ดเราตั้งใจบาดีสุดเลยเสียเลยไม่ใช่ดูมา อาจารย์นี่เนี่ยเป็นเวสานายเดตัวตัวตัวสิ่งที่มาที่ว่าสิ่งที่คุณมาทำสาเหตุที่คุณนี่เนี่ยเวสานายเสียชื่อเสียงเอ็ดเอาผมยังสอบยังอ่ะอุปมาบ้างเนี่ยเป็นเรื่องสมมติเล่นมาจ้าอย่างนั้นอย่างไม่ใช่วุฒิโรจีเนี่ยสิ่งใครไม่มาดูสิ่งเดียวมือเลยสรุปแล้วก็กุศลก็สิ่งเจตนาเช่นนี้อากุตุวันพิภูมิที่เราเจอ แล้วก็มีลูกก็มาอากูดูเป็นลูกยิ่งพิเศษเป็นลูกยิ่งแบบพิเศษสุดตัดที่บุตรไม่ได้ยืดคนอาชีพเรียนเสียเราเยอะเยอะเลยแต่นี่จะข้างเงี้ยเสียลูกอยากไปเอาไปเงี้ยไปได้กูดูจะไปเงี้ยไปได้สาระมาจะลูกยืดท่าแบบนี้ลูกรู้สุดตุ๊กขึ้นมาคนอาพยาวเรียวัดตาเจตันเนี่ย ตาลีตัดปีโรตั้งอะไรเป็นปีโรส่งจุ้ยจานเลยบาลูจานเลยเอเดรีเอขันยานเลยที่เราดีเช็ดเอาแล้วจะมาลูตั้งอันนี้ตัดปีโรฐานะก้ามุลูดเฮสุลุชินนับไปสิลูกตัดเด็กไปงาตัดไปฐานะก้ามุลูดาตัดไปตัดเด็กไปงาอากูดูเช็ดฐานะก้ามุลูดากูดูเช็ดเอรีนักกูเชนจีไลเมสุยิน ฐานะยาไล่ทางกันเนเน่เงยจีทางกันยามยาเอ็ดเอากูยูเอวีโรตมากูดูจะไปเงยเรื่อยๆได้หรือเปล่าอ๋อกูดูว่าจะไปเงยเรื่อยๆจะว่าจะว่าอะไรไหมอายุตมีเดียวเอ็งกูเอ็ดเดียวละเอรีเน่มาเลยอาตามาปอยาอูเรียได้ไปบ้างวันยาเอี้ยงอะไรเอ็ดเด็กกูเลยดูว่าหิงองเนี่ยเอ็ดขันย์ ไอ้มามวยทาร์เรสิกลิโอเลลีบีโรเช่นแต่ที่มีอยู่ตรงนี้ฮะเพราะว่าได้เพราะว่าได้มาตัวดีเลลีบีโรเช่นไรลูกเงี้ยเราดูจ้าว่าจ้าว่าบีเงี้ยลุดเด็กข้าจ้าล่ะเสพยาเสพยาบีโรตีอะไรบ้างเนื้อเลยใครยังไม่รู้ที่ชอบอยู่เสพมวยอันยาข้าอะไร ไอ้ที่ชอบทิ้งเอาทิ้งเลยกูว่าจะขาดแต่ถ้าว่าไปรู้ที่เราขายอะไรส่วนรู้ยังแต่หน้ามาพิเศษสีหน้าเนื้อมาหมดแล้วไอ้เราไม่รู้สิกูพยายามไม่อะไรไหมแต่ยังเป็นสายเดียกมาจะสีเดียสายแต่เป็นยังตีรถตะลุ่นเนี่ยตีตลาดตัวมุ่งย้ายตีตลาดอ๋อแต่คุณเรียนรู้ไปไหมลูกย้ายอะไรส่วนเช่นชาเลยเนาะทำย้ายอะไรส่วนเช่นชา ดูยังตั้งนานมาสิสีรนาฬิกาย่อมย่าสอบเสร็จแล้วจะได้เป็นมาเกรดเดินเราสีรนาบ้างเกรดเดินเราเสร็จบ้างไอ้เทมเอจูปีไหนเนี่ยสีรนาฬิกาย่อมย่าสอบป่าเอแต่จะว่าย่าสอบยังไงกูต้องกำมือเราได้ทำอะไรไปจะได้สั่งลูลูเชนซาเดียเด็กคนเดียวมาเก่าเนี่ยลูเดียวกูลูยเซาเดทาวเนี่ยฮะดีลูกย่อละเนาะแต่เราคนนั้นก็ อากูดูเราดีเราหนูอากูดูดีเชื่อลาบีสโลเชนเลยที่เราแข่ง
Gari Mutamiya, Edegu, Jumu Ekanyana, Ragudube. Chuchin Mujin, Mane Ragudu. Dodo, Sekleo Dalaitaro, Agudu. Eri Agudu Kayane, Gudu Ye, Ju Kayana, Palomatin Shavane. Lubwa Yalare, Yalare, Domo, Pawataku Yare, Yare, Setya, Setya Biro Tiane, Eri Agudu. Kanera, Yaika. เอ่อမျိုးကြီးရပြောတာကုသတပည့်မရဲကတပည့်သာဒီလိုခံရရင်ဖြစ်တယ်ဟိုရင်းဖြစ်မယ်တော်တော်လေးဒါကြောက်စရာကောင်းတဲ့ဟာတစ်ခုပေါ့ကျက်စွာဖေရားဒီကောရဝဗုဒ္ဓလက်ထက်မှာထင်ရှားတဲ့တထည့်ဖြစ်ထင်ရှားတဲ့ ธรรมเดนาရဲ့အမျိုးသားဝိတ္တခဆိုရှင်တထေးဝိတ္တခဓမ္မဒေနာဘေကုဏီနောက်ကျတော့ဓမ္မဒေနာရဲ့အမျိုးသားဝိတ္တခတထေးဒါသေကျုပ်ပြေးမာနေတာအဲ့ဒါသေကျုပ်ပြေးမာအုတ်ချုပ်တဲ့ဘေမိတာကမင်းဘေမိတာကမင်းနဲ့ဝိတ္တခတော့ကဒီဘဝမှာလည်းအလွန်ရင်းနေတယ်ဟုတ်လွန်ခဲ့တဲ့ 92ကဘာတက်ကတိတ်တာတဲ့ဖုတ်တာတဲ့ဘုရားနဲ့စုပွင့်ခဲ့ဘူးလေတိုက်ဖုတ်တာဘုရားလက်ထက်မှာယင်းကြီးရဲ့အားတော်သုံးပါးကုသကောင်မှုလှုပ်ချင်တာယင်းကြီးဆရာခွင့်တောင်းပြီးတော့ဝါရင်သုံးလပတ်လုံးသူတို့ကသူတို့စဉ်အဝတ်ကိုဝတ်ပြီးသူတို့ တပိပိယတနဲ့သူတော်စံဝုတ်ကိုဝုတ်ပြီးတော့ဆေဝတိတာဆောင်ရခုနကပြိပိတာသာမင်းရဲ့အလောင်းနဲ့ဝိတ္တခရဲ့အလောင်းတော့ငယ်တဲ့63ကဘာတဲ့ကအဲ့ဒီထဲမဲ့ဝိတ္တခအလောင်းကပါတော့ဆိုရင်အဲ့ဒီမင်းသား3ယောက်ရဲ့ဘန္တာရေးမှုပေါ့ဘန္တာဟိုသူကကံရပြိပိတာသာကတော့အဲ့ဒီတော့ကအဲ့ဒီမင်းသား3ယောက်ရဲ့သူကစရေး စီမံခန့်ခွဲရတဲ့ခုခေတ်လို့ဆိုမန်နေဂျာပေါ့မန်နေဂျာသူတို့နှစ်ယောက်ကိုတောင်းပေးထားတယ်ဖလဲချာစီအလဲချာစီတို့ညီကုန်တော့ပိုင်နဲ့ခိုးတော်တွေကနေထုတ်ပြီးတော့နေ့စဉ်နဲ့အမြတန်ဃာတွေကိုဆုံးကပ်ဖို့ဆိုပြီးတော့သူတို့နှစ်ယောက်ဥဆောင်ပြီးတော့ဆုံးကပ်ကြတယ်အဲ့ဒီမှာဝေယဝိဆသမားတွေအများကြီးပဲခိုင်းထားတယ်ဝေယဝိဆသမားတွေ သူတို့ကပေးထားတာဒါတန်ဃာတွေကိုဆုံးကပ်ဖို့လို့တန်ဃာဝတ်ဆိုပြီးတော့ခွင့်ပြုထားတဲ့ပတ်စံတွေ။နောက်ပိုင်းဘာတွေဖြစ်လာတော့လို့ဆိုတဲ့အခါတန်ဃာတွေဆုံးကပ်လို့ရှိရင်လေတိတ်ကြီးမကြံဘူးတဲ့။လက်ကြံတိတ်ရှိဘူး။တိုင်းပြီးတော့လှုပ်တာဆိုတော့ဘုန်းကြီးတွေကပ်ပြီးရင်ပြောင်းတာပဲ။ဝေယဝိဆသမားကသူကသူတို့ပတ်စံပေးထားတာဆိုတော့သူတို့ကိုကြွေးတာမွေးတာတိတ်လောက်ပုံမပေါ်ဘူး။နော်ကြ
ตั้งนานเลยตั้งนานยี่สิบหรอเยสีจีเลวอะไรข้าจ้ะเดี๋ยวเลยอเมริกาไปเลยอเมริกาไปเลยทำไมจะตามวันจ้าอเมริกาเด็ดดีเด็ดดีนานนี่ลีบุชอบพูดลีบุจังอเมริกาทำไมเช็คพูดก็ไอ้เรื่องวิทยาศาสตร์อะไรข้าเอ็งก็เกลียดอ่ะป่าละส่วนใหญ่เช่นลูกตั้งนานก็ไม่จ้าหน้าเดียว กันเลยเลยอ่ะไม่มีสาเรฟิบิสาเรเนี่ยเลวละเลวละเลยข้าเจ้ารู้ไอ้ตั้งอะไรไม่จ้าดีกันตั้งอะไรอัดเวลลูกลูเรลูกาลูทาราปรมาเกลียดอังโง่ใจอ่อนลงสูงเลยปีละช่วยไล่ท่าสาบีละนอกจากเราตัวก้าวสาโรดาวตั้งอะไรมาลางเงินตัวเชลุจิโนสาเรสุกิโยเอเยนสาเรจารู้ อ๋ออาชีนี้ก็เรื่องลูกจ้างเลยตัวเลี้ยงถ้ารอตั้งเอาไว้เอาไว้สักกูดูเลี้ยงจะทำไหมถ้าเราตั้งอะไรมาคัดเองเจ้าลูกสาจะเต้าจะตั้งเอาไว้เถอะตั้งเอาไว้ยิ้มสู้ท่าเลยสังเขยไว้บอกเสนอสาจะเต้าจะเช่นอะไรก็จะตีเล็ดเดียวไอ้ลูกเรียกต้องชอบทำอะไรสิก็งงจิตใจเชื่อ
จิตตภาวะဆိုတာစာမဲ့မဲ့တောင်းမဲ့မဲ့ခံခတ်ခံရတယ်ပေါ့ကံကြမ္မာရဲ့ခံခတ်မှုပေါ့ပြိတ္တာဖြစ်အဲ့ဒါကိုယ်စင်းမဲ့ကဘာတက်ကနေပြိတ္တာဖြစ်ပြီးတော့ပြိတ္တာဘဝကကျွတ်တဲ့အခါလူဖြစ်လိုက်ဘာဖြစ်လိုက်ပေါ့လေကံအလျော်သာတော့ပြီဟောဒီဘာတက်ကဘာရောက်တဲ့အခါကျတော့ကကုသဏမြတ်စွာဘုရားလက်ထက်မှာခပြိတ္တာဘဝပြန်ရောက်ကြတယ်အဲ့ဒီလူတွေပြိတ္တာပြန်ဖြစ်ပြန်ဖ
Through you say nigga, madama chang mua for ya kong. Kuke say no ghost for the city. Piazi chinga vio. The video room masara javi via, the beromia chumaron or so. The video room sabo via chumula or so. Piaga pretty loaded. Menu. Avia letter maro, yama hobby. Say ya let yan and jay daddy to do it. Nanga pian in Asia. Now, the car, do you at that lead on a maga good and a yes of Yapuena? Now, I don't know, so that they got beat a car. Now, the job, don't down them, gone up, come and a yes of Yapuena. And the room, but they do, Deshi. No, Fiasi Gavi, Shaujavian, Fiale, Alatam, Minumian, I live. Yeah, we met with you, Shufu, Missy. Oh, don't get one yes of Yap, then the down them. So, get a bido, then a downa yodo, gather up here point. Gather up here, see, chinga bido. Mire kaja, gather up here, minu naletedo, saya umamoku. Nayen nauma, korma piasa pointy. Apia letter jay. Minu ye, suido muro. Minu ye, mani jadi, no? Panazoi. Eh, turubudo gamu lo bido, minu nya wilushi, no? เมนูจะเจ๋งตามมาวิโดอลุจอไอ้วันตาดาเด้กะตะบะพะยะละแท้มาไอ้อฉีเลยะนี่ไล่ยอจาจีขอร้องเนี่ยสอพะยะป่วนน่ะพะยะราชโยบีจั่วတော့เปมิตาราเมญีอ่ะวิลุงอุยินดุเด้ฉีเสฉะเด้ตรุไม่ตีไล่อูอะเมียไม่ยาไล่จ๋าอะเปมิตาราตรุเยมณีจาจีบ่โหบัวโดอ่ะเอาวิตาคะไล่กูตะกองกูเลยเลุเด้ตรุอะเมียไม่ยาไล่ ไม่อะไรเด้อขาจ้ะเรามาตรุฮะตะนี้ๆเนี่ยตีอ๋อปะตะยัสสะพะยาก็เปมิตรารามเองก็เปล่าเด้เมียนเสยรอမျိုးတော်ดิคุณโลเป็ดตะวายောင်းနေจ๋าบีตังฆาริยะสาอุสาพะยาสาโลติโลဖြစ်တယ်အဲ့တော့ဒီတစ်ခါကုသကောင်းကိုလုပ်ပြီးမြဝေပေးပါလို့ဆိုတော့ဘုရားမှုရှိတဲ့တန်ဃာတွေပြင့်ပြီးတော့ ສັງເຂເວບໍ່ຊິນຊູຊິນຍາດາພະພະຍາດີກໍປຽນຊິນປີ້ລະຕັງການໍດີຊັກຂັດປີ້ດີກ້ອງຫມູ່ຈောက်ຕະບີ້ດໍຍະອະໄຕກະຊື່ດີမျိုးດີມະຊາຍາມະຕ້ອງຍາຜິດຫນີດາດີນັດໄນຜິດດໍອະສາອະສາດີຍາຊິບາໃສຕີດີເດຫໍສຸບີອະຍະໄວໄລດາຫໍອັນນີ້ກະຊາບີຊາຍາດີຍາກວ່າຈາຍາຈາດໍກູລໍຍັດດີກະຍောက်ລະຈາເດອະວຸມະປາຮູ້ເດ ซาเสียรอยาบีวุเสียไม่ใช่เตวซื้อรอยัสสวะพะยาตั้วช่อได้คันยัสสวะพะยาก็อวดหลุยะเมะลุซื้อได้คันตังการีโกเป็ดพี่รออวดหลุบีขณะหลุนั่นแน่ผิดต่ออวดดิโกยามาเสียตรีซื้อรอมาอะเหมยวีไล่ได้คันตรุก็เลยตารุขอไล่ต่อดีจิตตาเนี่ยลงว่าจึดได้อเส้นที่อย่างยามาเลยวุเสียเลยยาตั้วได้ซาเสียเลยยาตั้วตรุก็ฉันจันตาผิดตัว เอ้อล่ะฮะจิตังฆะวิหยาวิสะลงลูกกุตุยะมะล่ะลูกสอไม่ลุ้ดตะได้ไอ้คําอ่ะจิกุตุก็ตะเบ้ตาแล้วอย่างงี้ไงอ่ะตะเบ้ตาเราผิดคันอ่ะเนรหมอกูดิเอ้อเจ้าพวกเราเสียรอยี้นี่ก็ตริเบ้ตาประมาณนี้มาพระยาเวรีสรแล้วแหละอารมณ์ติจะได้ไอ้ไดมั้ยเนาะอกองลองนี่ตัดพี่แล้วพระยาเวรจิ้นบ่าเลยสัตว์ป่วยฤทธิ์แท้พี่แล้วฉี่เด้ เอ้ซับป่วยฤทธิ์แท้พี่แล้วฉี่တော့ตะชู่อยัดติมาบ่จ้าวล่ะตะชู่อยัดติยัสสวะพะยาเนี่ยอลุกันบုံมาตะเน็ดลงฉี่ตาหลุได้หลุนี่ก็တော့พะยาชวยติงงั้นไก่ยานุเลียเสนีปูโซยานุบารุญาณุบ่เนาะทุกข์ของซีฤทธิ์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 ฤทธิ
ไปหาเลยไปงานวิ่งไปจีเลยจีบีเลยข้าจะรอพยายามเลยมาไปจีลาเรลูเรียกไปพยายามเช็คข้อมูลลาเราหอบเลยไปจีเรลูเรียไปเรียบมาลาเราสูสีบางดอกดอกหาเราทำยี่ปีมาแล้วโอ้คุกเข่าสุดปลายสุดเต็มที่ก่อนเนาะเอาไปเอารีกูเปลี่ยนตัวเลยนะไปเข้าหาเช็คข้อมูลข้าจะยังทำบ่พยายามเว้นมาอันนี้จีเลยเอารีกูโหน่าไปดอดีน่าไปยังไงเนี่ย เบาดอดีเนี่ยเลยนั่นสอใจทำไปพยายามแต่ถ้าเก็บเสียเราเปลี่ยนไปแล้ววะเอ้พยายามว่าพี่เราเส้นเส้นเนี่ยขาดจะเราเปลือยเส้นเนาะเห็นไหมยังมากะเราลูกค้าเราอยากเราปากกะเราบ้าเราเนี่ยเส้นเส้นอะไรเด็กค่ะลุงวิจารณ์อะไรค่ะพยายามทางอะไรอยากจุยเราพยายามช่วยเต็มเลยทีเนาะ พยายามทางอะไรอย่างจุยเด็กแกเด็กแกอะไรอ๋อเด็กแกอะไรแกน่ะมีอะไรกูเสียรอยยี่อะไรยี่อะไรพี่กูตัวจะไปเงยอะไรไปถ่ายรูปดูจอเด็กแกอะไรกูตัวเสียสิยังลูกผมแต่มาเยี่ยจีพยายามว่าเราเองบอกเลยว่าจะสอบพยายามว่าเตะจามะพยายามว่าปั้นเยี่ยจานุเนี่ยปูโจจามะปูรันนุตรีปัวจามะเสกโคจามะ ทำไมลูกผมว่าชีวมันลูกผมว่าสุรานี่ประเด็นอะไรบ้างอ่ะที่อย่างนั้นเปล่าเปล่าที่จริงๆคำนี้ตายยกดูสิตายยกไปเลยเราเนี่ยมันตามนับปุ๊ดตัดตัวสิจริงๆคำว่าพ่อยืดแทบไม่ได้ขอบุตรไอ้ตามนับปุ๊ดตัดสัตว์เสียจริงตัวสัตว์เป็นมาดูจะตีป่ะไม่ได้มาชี้เจ็ดสัตว์เป็นจริง สอนยังได้ลูกเลยตัวเด็กน้องเชื่อตัวก็มีสัตว์ยาวเนี่ยเจ้าเนี่ยคำเว้นชอบตัวสัตว์เป็นโลกากะเสียเสียจริงๆเยอะเลยเด็กอะคุณลูกสักกะปีเราดูรู้เรื่องผิดพลาดอะไรที่ฮะที่กูดูชอบน้องว่าจะลูกเสียนป้าฮับละสุดเลยนับยี่ตัวเสียก้อนเนี่ยนับยี่แต่คุณตัวยาวเนี่ยลูกเดียวท่านอะไรเอร่าเข้าบ้านตลาด ยาสอบยาไม่เนี่ยดีไม่กงง่ามไม่เนี่ยงามไม่ใช่เจ้ามือพยายามจะขัดขัดดูยาที่ใครไม่หาสมเจ้าเจ้ามือพอพอยิ่งไม่เบี้ยวไปทาร่ายก้าวหน้ามันติดแต่ยาสอบยาอาจจะยังจะไม่ได้ขัดจระเข้พยายามปลุกเบี้ยวลงสู้ท้องนี่กูติดใจกูเลยยาสอบยาปลุกพี่ลงสู้อีนักกูก็มาดูดีฮะ ตนาราก็มีอะไรตนาราก็มีอ่างลบเลยนึกว่ามามุ่งดีมุ่งสิ่งดีมีอะไรดูเลยมุ่งดีมุ่งสิ่งดีลองลบเลยนึกว่ามาด้วยวิมีมอนี่เลยดูเลยด้วยวิมีมอนลบเลยสักดูเลยว่าอากุดูพี่อ่ะลบดีด้วยจ้ะปะฮาบ้านนับยี่มหัศวุฒิปะฮาบ้านเงยจ้าเดี๋ยวยาสอบยาพี่อะไรลบพี่แล้วพอยี่ลบเยอะแล้วมหัศวุฒิ กาลปุตตะตุสสิตาลปุตตะตุตันโยปาลีเราอยู่ที่เราพัชชิยะคำนี้ตันโยสวดเท่านั้นสิอ๋อตันโยปาลีเนี่ยมาเป็นอะไรสิเด้อะไรบ้างยศเป็นอะไรที่เราพอทาร์ตติทาร์จะก่อนเฮ้ยท่านยังก้าวมีพยายามเวรีมาอดีตมุ่งเนี่ยปูโซลุไม่ยากละยากเลยเนาะ พยายามเวรีมาอดีตมุ่งเนี่ยปูโซยิงกุดุยะกุดุยะเลยฮอรีสาวมเชพยายามกูปูโซวาเลยยาสวามยายคงเจสุตเชนีกูยุสโซบีโรพยายามกูปูโซเลยฮอรีพยอนเนี่ยพยายามกูปูโซวาเลยดีมุ่งอะไรสวยนะกุดุพี่เนาะกุดุใส่เนี่ยเลวยเนาะกุดุพี่ป่าเออเลวยยะเอ้อเลวมาจานดูสิ กูต้องพยายามเนี่ยอาบุตรพิษถ้าจะมาลุเสียรอยี่อ่ะยี่ท่าละตอนนี้จะฆ่าเงี้ยชาลุยอาพยาบวยเสียรอยี่มีนุยี่ท่าไอ้แต่เงี้ยละกูสาดานเห็นน่ะไม่กลัวกูต้องไปเงี้ยรอยด่าสาดานเนี่ยเพราะเราเนี่ยตรีท่าเสียน้องก้าวหน้าบ่เอ้ยก้าวมีอากูเลยส่งยี่ล้ามีสุดเลยข้ามมาเลยไป กูต้องยอมลูกแต่เดือดรัวยามาเว้ยคนนั้นลูกอากูต้องยาตัวเรื่องลูกเรื่องเล่ามาเว้ยมาบ่าวไม่ใช่กูเออ
Kogo Kudula Akudula Ti on Loa Kudoya on Lodaya Kudoya Say Tadaya Trilumatau say Kuduwe Nerwe Nashamabe Matabu Soloshi Kudu Longan Lo Yobiman Kudu Longan and Kudu Chetam Hobu Akudu Chetari Nyazu De Tajamu Kudu Chetam Kogurai Sego Saudi Biro Loko Emadama Yeji Daha didn't feel like a high level. Madibu Soloshi, Kudo, Agudo Tene, Agudo, Gudo Tene, Mama Yantin Biro, Gudo Yamala Lode, Jala Reka, Agudo Rezoi, Wama Nemona Bo, Erelo Nemoma Soi, Edo Josia Gona Vedi. My Mary Soloshi, Chile. My Mary Soleniba. Kongla Sola Sura, Pama, Matredaku, Matreda de Idea, Chile. A meani, not a me, a me coma, Majia kindly, and Manga Mahes. Sampoye, Anana Chile, Japuin, and Napu got two. Magara Piandora, a me, Napu to be on Napu, where we did on as a ship. Oh? But a little way, Lota de Chap, Chita de Chap, Cider Pepper. เพชรสู้จูรีมะลาวีဆိုလို့ရှိရင်เนาะကုသိုလ်တပည့်ငယ်တော်တွေဒါဖြစ်မှာပဲဒါကြောင့်မလို့ကုသိုလ်လုပ်တဲ့အခါမှာကုသိုလ်ပြည်ပြီးဝဝကြောက်အောင်လုပ်ဖို့လိုတယ်အဲ့ဒီမှာကုတ္တရဏတုတ်မှာကုစွန်ကြီးလောင်းလောင်းနဲ့ပုဂ္ဂိုလ်ကြီးကုတ္တရဏတုတ်မှာနှလုံးသွင်းရမယ်အချက်ဆက်ချက်ပညာရှိမကြီးကနေပြီးတော့ဘုရင်ကြီးကိုဆုံးမဩဝါဒပေးတာရှိတယ် อลูจีอตันจีลุบไปอกูอตันฆาริซ้อนๆเนี่ยဆိုပေမဲ့จีญูเวียซောင်းเนี่ยตันฆาปาจินเนี่ยปาแม้จีญูเวียไม่ซောင်းเนี่ยตันฆาเนี่ยปาจินปาล่ะบลุสิทธิ์ท้ามะเลยบลุสิทธิ์ท้ามะเลยเนาะเอ้ตะชู่จะรู้ซ้อนนี่ลองเองก็นี่ไปกวนเลดิงอกถาริว่าฤตฤอลุจะเนี่ยอะดาไม่ว่าเนาะเอ้อแล้วบลุสิทธิ์ท้าก็ไม่เลยสู่ราวกูตัดรณะตกมาเนี่ยสอดเนี่ยฮ้อถ่าล่ะสิ ဒီကုလုတ်တဲ့ကုသိုလ်ကောင်းမှုဘွဲကိုတဲ့သူရအမျိုးမျိုးလာလိုက်မျိုးမျိုးဆိုတာအသေးစိတ်တော့မပြောကောင်းတဲ့လူနဲ့လာမယ်မကောင်းတဲ့လူနဲ့လာမယ်ပေါ့ကောင်းတဲ့လူနဲ့လာမယ်မကောင်းတဲ့လူနဲ့လာမယ်ဆိုပါစို့ပန္နာတိပါဒရှောင်တဲ့သူတော့ကောင်းနဲ့လာမယ်ပန္နာတိပါဒလုတ်တဲ့လူနဲ့လာမယ်အဲ့ဒါလို့လာပြီးဆိုတဲ့အခါမှာတဲ့ဘယ်လိုနှလုံးသွင်းရမလဲဆို ကောင်းတဲ့ပုံကိုယ်တွေကိုအာယုံပြုတ်ပြီးစိတ်ထဲမှာကြည်လို့အောင်လုပ်ပါတယ်မကောင်းတဲ့ပုံကိုယ်တွေကိုသွားပြီးအပြစ်မြင်ပြီးရန်တွေ့မနေပါနဲ့တဲ့ဒါအရေးကြီးတာပေါ့နော်စိတ်ထဲမှာကုသိုလ်ဖြစ်ဖို့ကအရေးကြီးတယ်စိတ်ထဲမှာကုသိုလ်မဖြစ်ဘဲနဲ့အကုသိုလ်ဖြစ်ပြီးဆိုလို့ရှိရင်ခုနပြောတဲ့ကုသိုလ်တွေပဲငရဲတွေပဲဒါကိုလို့တာကကုသိုလ်ရတာအကုသိုလ်ဟောဒီလိုဖြစ်ဒါကြောင
alo yaya ma ki kudaya bo be sikhi numu bo ma be ta biro pe kisa be chip chip account be ka be shumien biro kulo de alo de ku amien a kudu sai ne be sang ye phong luat de ai de lu lou ma da ne kudu ha pi pi wo wo ya cha ma ai de lu ma ho lu shin sia ro yi mai shi de lu be kudu de be ngaya de baita phit biro ai akudu ye ajo ko khan ja ya de de เออได้จังหวะเตียฉะเข็นตัวเราเซนปริตตะอบ้องหลุดดิอะคุพยาบวนเนี่ยปัตตะยิแล้วก็เตียบวนเนี่ยปัตตะพี่แล้วแล้วไม่มาไปตังกาบวนเนี่ยปัตตะพี่แล้วแล้วไม่มาไปกุตุกวยฤเนี่ยปัตตะหลานรู้สิงกุตุปี้ๆวะๆยะอ๋อสิทธาตัพพุธรรมดามาเยจิบาเลยสิทธาตัมมะยัดเดรู้สุดะญามาสกาอะลอมั่นกันเนี่ย ကုသိုလ်ရအောင်စိတ်ထားတတ်ဖို့အရေးကြီးတယ်ဆိုတာကိုယ်စီကိုယ်စီမှတ်သားပြီးတော့ကုသိုလ်တရားဖြစ်ပွားအောင်တတိကြီးစွာထားပြီးကြိုးစားအားထုတ်နိုင်ကြပါစေကုန်တည်း